హలో ఫ్రెండ్స్, వెల్కమ్ టు 6 ఫ్లేవర్స్ బై సంగీత. నేను మీకు ఈరోజు రెస్టారెంట్ స్టైల్ పనీర్ ఫ్రైడ్ రైస్ని ఇంట్లోనే ఈజీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ఇది ఎంతో హెల్దీనే కాకుండా చాలా టేస్టీగా ఉంటుంది. ఇక్కడ నేను 1 కప్ బాస్మతి రైస్ తీసుకుంటున్నాను. నార్మల్ రైస్తో కూడా ప్రిపేర్ చేసుకోవచ్చు. వాటర్ యాడ్ చేసుకొని 2 టైమ్స్ శుభ్రంగా వాష్ చేసుకొని మళ్ళీ వాటర్ యాడ్ చేసుకొని హాఫ్ అన్ అవర్ పాటు సోక్ చేసుకోవాలి. ఇక్కడ నేను 200 గ్రామ్స్ పనీర్ తీసుకున్నాను. దీన్ని ఇలా చిన్న చిన్న క్యూబ్స్ లాగా కట్ చేసుకోవాలి. పనీర్ని ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకోవడం వల్ల మనం యాడ్ చేసుకున్న స్పైసెస్ అన్నీ పనీర్ లోపటి వరకు వెళ్ళి పనీర్ టేస్టీగా ఉంటుంది. అంతేకాకుండా ప్రతి బైట్లో పనీర్ తగులుతూ చాలా టేస్టీగా ఉంటుంది. హెల్తీగా మరియు టేస్టీగా ఏదైనా ట్రై చేయాలనుకున్నప్పుడు పనీర్ రెసిపీస్ని ట్రై చేయొచ్చు. పనీర్ వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఇది వెయిట్ లాస్కి కూడా హెల్ప్ అవుతుంది. ఇలా కట్ చేసుకున్న పనీర్ పీసెస్ని ఒక బౌల్లోకి తీసుకొని హాఫ్ టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, హాఫ్ టీ స్పూన్ సాల్ట్, 1/4 టీ స్పూన్ బ్లాక్ పెప్పర్ పౌడర్ని యాడ్ చేసుకొని మ్యారినేట్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని 15 to 20 మినిట్స్ పాటు పక్కన పెట్టుకోవాలి. ఇక్కడ నేను ఒక బౌల్లో వాటర్ యాడ్ చేసుకొని మరిగించుకున్నాను. ఇందులో హాఫ్ టీ స్పూన్ సాల్ట్, 1 టీ స్పూన్ ఆయిల్ని యాడ్ చేసుకోవాలి. తరువాత సోక్ చేసుకొని ఉంచుకున్న రైస్ని యాడ్ చేసుకోవాలి. రైస్ని మధ్య మధ్యలో మిక్స్ చేస్తూ ఉడికించుకోవాలి. ఇక్కడ రైస్ ఎక్కువ మెత్తగా కాకుండా 90% వరకు కుక్ చేసుకుంటే సరిపోతుంది. ఇలా ఉడికించుకున్న రైస్ని హోల్స్ ఉన్న బౌల్లోకి స్ట్రెయిన్ చేసుకోవాలి. ఫ్రైడ్ రైస్కి రైస్ ఇలా పొడి పొడిలాడుతూ ఉంటేనే బాగుంటుంది. దీన్ని చల్లారనివ్వాలి. ఇక్కడ నేను క్యాబేజ్, క్యారెట్, బీన్స్, క్యాప్సికమ్, స్ప్రింగ్ ఆనియన్ వైట్స్, స్ప్రింగ్ ఆనియన్ లీవ్స్, ఇంకా ఆనియన్ని చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకొని తీసుకున్నాను. అల్లం, వెల్లుల్లి, పచ్చిమిర్చి కూడా ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకొని తీసుకున్నాను. స్టవ్ పైన ప్యాన్ పెట్టుకొని హాఫ్ టీ స్పూన్ ఆయిల్ యాడ్ చేసుకొని మ్యారినేట్ చేసుకున్న పనీర్ని వేసుకొని ఫ్రై చేసుకోవాలి. ఇలా మిక్స్ చేసుకుంటూ 3 to 4 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. పనీర్ని ఎక్కువగా ఫ్రై చేసినట్లయితే గట్టిగా అయిపోతుంది. ఇలా ఫ్రై చేసుకున్న పనీర్ని ఒక బౌల్లోకి తీసుకోవాలి. అదే ప్యాన్లో 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోవాలి. సన్నగా కట్ చేసుకొని ఉంచుకున్న అల్లం, వెల్లుల్లి, పచ్చిమిర్చిని యాడ్ చేసుకోవాలి. ఇవి కొద్దిగా ఫ్రై అయిన తరువాత ఆనియన్, స్ప్రింగ్ ఆనియన్ వైట్స్ని వేసుకొని ఫ్రై చేసుకోవాలి. స్ప్రింగ్ ఆనియన్స్లో కింద వైపు స్టెమ్ లాగా ఉండే పార్ట్ని ముందే యాడ్ చేసుకోవాలి. పైన ఉండే లీవ్స్ని లాస్ట్లో యాడ్ చేసుకోవాలి. తర్వాత బీన్స్, క్యారెట్, క్యాప్సికమ్, క్యాబేజ్ని చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకొని యాడ్ చేసుకోవాలి. ఈ వెజిటేబుల్స్ని హై ఫ్లేమ్లో 2 to 3 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. ఫ్రైడ్ రైస్లో వెజిటేబుల్స్ ఎక్కువగా కుక్ అవ్వాల్సిన అవసరం లేదు. క్రంచీగా ఉంటేనే బాగుంటాయి. తర్వాత ఇందులో హాఫ్ టీ స్పూన్ సోయా సాస్, 1 టీ స్పూన్ రెడ్ చిల్లీ సాస్, హాఫ్ టీ స్పూన్ వెనిగర్ని యాడ్ చేసుకోవాలి. తర్వాత 1/4 టీ స్పూన్ బ్లాక్ పెప్పర్ పౌడర్, రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. సాల్ట్ని రైస్ వండుకునేటప్పుడు మరియు పనీర్ మ్యారినేషన్లో కూడా యాడ్ చేసాము కాబట్టి తక్కువగానే యాడ్ చేసుకోవాలి. ఇలా వెజిటేబుల్స్ని హై ఫ్లేమ్లో ఫ్రై చేసుకున్న తర్వాత ఉడికించుకొని చల్లార్చుకొని ఉంచుకున్న రైస్ని యాడ్ చేసుకోవాలి. తరువాత ఫ్రై చేసుకొని ఉంచుకున్న పనీర్ని కూడా యాడ్ చేసుకోవాలి. రైస్ విరగకుండా నెమ్మదిగా మిక్స్ చేస్తూ కలుపుకోవాలి. ఇలా మిక్స్ చేసుకున్న తరువాత స్ప్రింగ్ ఆనియన్ లీవ్స్ని కూడా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీ అయిన పనీర్ ఫ్రైడ్ రైస్ రెడీ అయిపోయినట్టే. ఇలా రెడీ అయిపోయిన పనీర్ ఫ్రైడ్ రైస్ని సర్వింగ్ ప్లేట్లోకి తీసుకుంటున్నాను. మీకు గనక ఈ హెల్దీ అండ్ టేస్టీ రెసిపీ నచ్చినట్లయితే తప్పక ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. Please like, share, comment and subscribe.